నమస్తే అండి. నేను మీ డాక్టర్ రూప, అరోమా బేతనియా ఆయుర్వేదిక్ పంచకర్మ హాస్పిటల్, రాజమండ్రి. ఇప్పటి వరకు నేను చేసిన వీడియోస్ మీకు యూస్ఫుల్గా ఉన్నాయని నేను నమ్ముతున్నాను. నేను చేసిన వీడియోస్ని లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేసిన మీ అందరికీ థ్యాంక్స్ అండి. ఇప్పుడు నేను మీకు చెప్పాలనుకున్నటువంటి టాపిక్ ఏంటంటే, చాలా కాలం నుండి ఎంతోమంది ఆయుర్వేద గురువులు చెప్పిన ఇప్పుడున్నటువంటి వాతావరణాన్ని బట్టి వచ్చేటువంటి డిసీజెస్ అండి. అవి ఏంటంటే జలుబు, దగ్గు, సైనసైటిస్. మా హాస్పిటల్కి వచ్చేటువంటి పేషెంట్స్లో కామన్గా ఈ సమస్యతోటి వస్తున్నారు. కాబట్టి మీరు కూడా ఈ సమస్యతో బాధపడినట్లయితే మీ ఇంటిలోనే ఉంటూ మీ ఇంట్లో ఉన్నటువంటి వాటితోటే మీరే వైద్యం చేసుకుని త్వరగా ఉపశమనం పొందే మరిన్ని హోమ్ రెమెడీస్తో మీ ముందుకు నేను వచ్చాను. ప్రధానంగా ఈ జలుబు గురించి మనము వివరించుకున్నట్లయితే, ఇది సహజంగా వాతావరణంలో వచ్చేటువంటి మార్పు వల్ల వచ్చేటువంటి వ్యాధి. ఈ జలుబు వచ్చిన వారిలో ఇమ్యూనిటీ లేకపోవటం వల్ల ఈ జలుబు వస్తుంది. దీనిని మనము ఎలా తగ్గించుకోవాలంటే, ఈ ఇమ్యూనిటీని బూస్ట్ చేసుకునేలాగున రాసి ఉసిరిని తీసుకొని దానిని తాటి కరకండ సహాయంతో క్యాండీస్గా చేసుకొని మురబ్బాస్ చేసుకొని పిల్లలకి ఇవ్వచ్చు. అలాగే పెద్దవారికి ఈ రాసి ఉసిరి జ్యూస్ని 2 స్పూన్లు 1 గ్లాస్ వేడి నీళ్ళతో కలిపి తీసుకుంటే అమాంతంగా ఇమ్యూనిటీ బూస్ట్ చేసుకోవచ్చు. కాలికంగా జలుబుతో బాధపడేవారు 2 గుప్పిళ్ళు తులసి ఆకులు తీసుకొని 10 మిరియాలు తీసుకొని కల్వంలో ఆ రెండిటిని బాగా నూరి బఠానీ గింజంత ట్యాబ్లెట్స్గా చేసుకొని నీడలో ఆరబెట్టుకొని 1 గంట ఎండలో పెట్టి జార్లో ఆ ట్యాబ్లెట్స్ని భద్రం చేసుకొని 3 పూటల ఒక్కొక్క ట్యాబ్లెట్ చొప్పున వేసుకున్నట్లయితే త్వరగా ఈ జలుబు నుంచి ఉపశమనం పొందగలరు. రెండో చిట్కా ఏంటంటే, 2 స్పూన్లు వాము తీసుకొని 1 స్పూన్ పసుపు 4 తులసి ఆకులు వేసి ఆవిరి పట్టేంత వాటర్ మీరు తీసుకొని ఈ దానిలో వేసి మరిగించి 10 నుంచి 15 నిమిషాలు ఆవిరి పట్టినట్లయితే శ్వాస ఇబ్బందిగా ఉన్న వారికి ఇది బాగా యూజ్ అవుతుంది. దగ్గుతో బాధపడుతున్న వారికి పొడి దగ్గే కానీ కఫంతో కూడిన దగ్గే కానీ మీకు ఉన్నట్లయితే కరక్కాయల చూర్ణం చేసి భద్రపరుచుకొని ప్రతిరోజు 3 పూట్ల తేనెతో దాన్ని చిటికడు మీరు చప్పరించినట్లయితే చిన్నవారి నుంచి పెద్ద వయసు వారి వరకు మీ దగ్గు నుంచి మీరు ఉపశమనం పొందవచ్చు. సైనస్. ఈ సైనస్ రావడానికి గల కారణం ఏంటంటే, మీ ఒంటిలోని కఫ శాతము అధికం అవ్వటం వల్ల మీ సైనస్ వాల్స్లో ఇది పేరుకుపోయి గట్టిపడటం వల్ల ఇబ్బంది కలిగించేటువంటిది. దీనిని అతి సులభంగా మనము నివారించుకోవచ్చండి. స్వచ్ఛమైనటువంటి ఆవు నెయ్యిని తీసుకొని దానిని గోరువెచ్చగా చేసి 2 ముక్కు రంధ్రాల్లో 2 చుక్కల చొప్పున 3 పూట్లు మీరు వేసుకున్నట్లయితే పూర్తిగా దీనిని మీరు నివారించుకోవచ్చు. దీనికి కావలసినటువంటి ఏ మెడిసిన్ మీకు కావాలనుకున్నా మమ్మల్ని సంప్రదించవచ్చు. స్క్రీన్ మీద కనిపిస్తున్నటువంటి నెంబర్కి కాల్ చేసి ఆర్డర్ చేయవచ్చు. నెక్స్ట్ వీడియోలో సౌందర్యాన్ని పెంచేటువంటి మరిన్ని హోమ్ రెమెడీస్తో మీ ముందుకు నేను వస్తాను. మీ డాక్టర్ రూప. నమస్తే.